గురువు అంటే పరమాత్మ స్వరూపమే. గురుర్బ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వర. గురు సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః అంతే. గురువు అంటే పరమాత్మ పరబ్రహ్మ అంతే, ఇంకా వేరే ఆలోచన ఉండకూడదు మనస్సులో. గురువు అంటే సాక్షాత్ పరబ్రహ్మ అంతే. ఈ పరమాత్మకి పరబ్రహ్మకే కదా పంచభూతాల మీద అధికారం ఉండేది. ఆత్మన ఆకాశ సంభూత. ఆకాశం ఎక్కడి నుంచి పుట్టిందని ఏ సైంటిస్ట్ చెప్పగలడు? ఉపనిషత్తులు చెప్పే ఆత్మన ఆకాశ సంభూత, పరమాత్మ నుంచి ఆకాశం పుట్టింది అని. తర్వాతవన్నీ చెప్తారు, వాయువు దగ్గర నుంచి అన్నీ చెప్తారు, కానీ ఆకాశం విషయంలో మాత్రం ఏం చెప్పలేరు. లేదది పరమాత్మ నుంచే వచ్చిందంటే ఆకాశము వేయద్ విష్ణు పదం. ఆకాశం అంటే విష్ణు పదం. ఆకాశం అంటే పరమాత్మ స్వరూపం, మనకి కనిపించే పరమాత్మ స్వరూపం ఆకాశం. ఏమీ లేదు అక్కడ, కానీ ఉన్నట్టుగా కనిపించేది ఆకాశం, పరమాత్మ.